สวัสดีครับพ่อแม่พี่น้องนะครับ ช่องลูกข้าวเหนียวเสี่ยวอีสานนะครับ สำหรับมื้อนี้ก็พาพี่พาน้องมาสำรวจราคางัวงามนะครับ ทางร้อยเอ็ดนะครับผม เสาร์วันที่ 3 ตุลาคม 2563 นะครับผม เสาร์วันเสาร์เด้อครับพี่น้องนะครับ ตลาดหนองแกหรือตลาดชมพูบุตรนะครับผม มื้อนี้พาพี่พาน้องมาเบิ่งงัวงามๆนะครับผม สำหรับผู้กำลังหางัวไปเลี้ยง หรือผู้กำลังเลี้ยงงัวนะครับผม พามาเบิ่งบรรยากาศในตลาดงัวมื้อนี้นะครับผม อย่าลืมฝากกดไลค์กดแชร์ให้เด้อครับพี่น้องนะครับผม ผู้เข้ามาแล้วนะครับผม ฝากติดตามในช่องลูกข้าวเหนียวเสี่ยวอีสานแล้วก็เพจลูกข้าวเหนียวเสี่ยวอีสานนะครับผม มื้อนี้มีทีเด็ดเด้อพี่น้องนะครับผม คุณครับพี่น้อง คู่ทีเด็ดอยู่ทางหน้า คนหุ้มหลายๆนะครับผม เอานะครับ อ้อมผ้าก็สิได้เงินหลายอยู่นะครับ คู่นั้นนะครับผม งามที่สุดตั้งแต่ไปมาแล้วล่ะครับพี่น้องนะครับ ตลาดร้อยเอ็ดมื้อนี้ทีเด็ดเลยนะครับผม งัวงามนะครับผม เดี๋ยวพาพี่พาน้องไปเบิ่งนะครับผม นะครับ อย่าลืมฝากติดตามนะครับผม เดี๋ยวเริ่มต้นนะ มาเบิ่งแม่แรกเลยครับ แม่สาวนะครับ งัวงามนะครับ งัวหลายครับมื้อนี้นะครับ ไปติดตามนำกันนะครับผม ราคาสิเป็นจั่งใดมื้อนี้นะครับผม เดี๋ยวไปเบิ่งแม่ที่แรกกันเลยนะครับผม เอางามๆนะครับ เอานะครับ มาคุณพ่อ มาแม่พ่อ เอานะครับ เอิ้นห้อยงัวงามเพิ่นก่อนนะครับผม เอาห้อยทางอำเภอกุดชุมนะครับ จักบาทละพ่อ 72 ครับ 72,000 นะครับ แม่ที่แรกนะครับผม เอาท้อง ลูกสอง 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 KF68 ลูกตัวที่สอง ครับ นะครับผม KF68 ประกันท้องบ่ตัวนี้ ประกันครับ ได้ 3 เดือนเต็มพอดี มื้อนี้วันที่ 3 3 เดือนเต็มพอดี 3 เดือนเต็ม นะครับผม เอาตรวจท้องให้ได้เนาะ ครับผม เอามีจักโตพ่อมื้อนี้ได้มา ห้าครับคุณ ห้าโตนะครับผม เอาเบิ่งตัวที่แรก ท้องที่สอง เท่าไหร่พ่อ ส่วนสูงแม่นี่ร้อยเท่าไหร่ 50 60 จะบ่ 55 บ่แม่นหรอก เอา มันหลายกว่านั้นอยู่ดอก 60 อยู่ดอก เกือบ 160 นะครับ แม่นี่ 160 นี่ถึง ท้องที่สองนะครับ KF68 ของวิไลฟาร์มนะครับ ปอนำเข้านะครับ เดี๋ยวเบิ่ง เอานะครับ นี่เด้ตัวเซิงมัน 3 กค 63 นะครับ มื้อผสมนะครับผม ออกเมษา เอาเบิ่งตัวอื่นของพ่อเพิ่นอีกนะครับ เอามีคู่ใดอีกครับพ่อ มาเบิ่ง อีเล่ อีเล่ เอาแม่ลูกเล่นะครับผม เอาจักบาทพ่อ เอาแม่ลูกเล่ คราวเดียว คุยกันคราวเดียว เอานะครับ บ่แม่นอีเล่ บ่แม่นลูกเล่ อีเล่ แม่เล่มัน เอาแม่เล่มัน นี่นะครับ เอาแม่เล่เท่าไหร่พ่อ แม่เล่นี่ 42,000 ครับ แม่เล่นี่ 42,000 ท้อง ใบเซิงมันท้องได้ 2 เดือนเต็มพอดีครับ อ้าว ท้อง 2 เดือนนะครับผม 2 เดือนเต็ม เอาครับ พาสเตอร์แซ็กนะครับผม เอา นั่นใบ เอาท้องชาโลเล่เด้อพี่น้องนะครับ ชาโลเล่ด้วย 3 สิงหา 3 สิงหา เอา 3 สิงหา 63 ครับ นะครับผม เปิดไว้เท่าไหร่ก่อนครับ เปิดไว้ 42,000 ครับ 42,000 นะครับผม 42 อันตัวน้อยๆยืนอยู่นำนี่เป็น ของเพิ่น ของเพิ่นครับ บ่ ผม เออ เอาเบิดไปพ่อของพ่อ แล้วแต่เอาบุญนะ เอานะครับเป็น ต้นสายตะวันไปอีกก็ได้ของผมนั่น ได้ครับพ่อ ใส่ค่ะ ผู้ใดสิพาเบิ่ง 40,000 ใช่พ่อ เปิดไว้ 40,000 แม่มัน อ๋อ แม่ม่านนี่ 40,000 ครับ นะครับ แม่ม่าน 40,000 ใบมันนั่น แม่นี่เด้อ มีใบพร้อม แม่น่ะมัน 42 อ๋อ แม่นี่ 42 42 แม่นั่น 43 เอาเบิ่งใบนะครับ เอาท้องฮุตตัน 999 นะครับผม เอาแม่ 43 ท้องฮุตตัน ผสมวันที่ 17 ตัวนี้เล่แล้วเดี๋ยว อ๋อ 17 นะครับผม 17 มีนานะครับ ตัวนี้ 17 มีนา เอานะครับ บ้านนี่แม่ลูก ตัวนี้ท้องชาโลเล่นะครับผม นี่แม่ลูก เอาเบิ่งแม่ลูกนะครับ เดี๋ยวสักครู่นะครับพี่น้อง ท่านสิเอาเบอร์โทรนะครับผม มันกินมะเขือเทศอยู่ เอา แม่ลูกครับ แม่ลูกผู้จักบาทพ่อ แม่ลูกผู้ พร้อมขาย 87 ครับ 87,000 ครับผม ลูกที่ไหนพ่อนี่ ที่แรก ลูกแรก มันเป็นลูกแรก ผสมพ่อไหน เออ แม่ผสมอีกไป แม่ยังบ่ได้ผสม ยังบ่ได้ผสมนะครับผม เอาแม่ยังบ่ได้ผสม ลูกก็ประมาณจักเดือนพ่อ หก ห้า ลูกประมาณ 5 เดือนนะครับผม มักแม่มันก็ได้ เอาลูกประมาณ 5 เดือน ลูกงามครับพี่น้อง ตัวนี้ประมาณ นะครับ ตัวนี้ส่วนสูงแม่ก็อยู่ประมาณเท่าใดพ่อ 50 145 บวก สี่ 4 บวกนะครับผม โบดดี ลำแข้งลำขานะครับ นมก็งามดีนะครับผม เอาตัวนั้นจักเดือนก็ท้องไอ้ฮุตตันนั่น ฮุตตันบ่ 5 เดือน 5 เดือน แม่น เอานะครับ ตัวนี้เด้ ตัวนี้ ท้องเล่จักเดือน เล่จักเดือนก็จัน ท้องเล่จักเดือนก็ ตัวนี้ท้องเล่จักเดือน เล่ได้ 2 เดือนพอดีครับ 2 เดือนพอดี เอาให้คุณพ่อมันฝากเบอร์โทรหน่อย เบอร์ใดก็พ่อ 084 084 961 961 8419 8419 จันทร์พันล้านเบอร์กองปราบ จบ เอานะครับ ขอบคุณครับ ติดต่อได้ครับ เอาติดต่อพ่อเพิ่นได้นะครับ มักงัวท้องนะครับ ของพ่อเพิ่นนะครับ ขายแล้วบ่ ขายไปขึ้นรถไหมครับ ได้หลายปานใดพ่อ ซ้ำนี่ออกไป ขายหมด 40,000 ครับ 40,000 นะครับ แยกลูก อ่ะ งัวโค้งครับพี่น้อง ออกตลาดนะครับ อันนี้ราคาขายเด้อพี่น้องนะครับ จูงขึ้นรถนะครับ 40,000 แยกลูก แยกแม่นะครับ ผู้ใดมาตลาดก็มาแยกเอาก็ได้นะครับ ก็เอาลูกไปเลี้ยงเอาก็ได้นะครับผม เอานะครับ เบิ่งงามอีกตัวหนึ่งนะครับผม อันนี้ก็ห้อยคมงัวงามเพิ่นนะครับ โอ้ จักบาทละพ่อ ออกมาโชว์นะ 11 ครับผม 101,000 นะครับ พี่น้อง งัวสาว จักเดือนพ่อนี่ 11 เดือน 11 เดือนครับ 11 เดือนนะครับพี่น้อง เบิ่งครับ ความใหญ่นะครับ งัว 11 เดือน สุดยอดเลยครับ ส่วนสูงอยู่ประมาณเท่าไหร่พ่อ ประมาณ 140 นี่แหละครับ ประมาณ 140 บวกนะครับ เอา มีรายละเอียดหยัง ใบหลอดมีบ่ ลูกจังไหน รายละเอียดนะครับ เอาดึงออกมาเบิ่งทางหน้านะพ่อ ขอเบิ่งหน้าเพิ่นจักหน่อยนะ นะครับ เอานะครับ 101,000 นะพี่น้อง แม่สาวนะครับ ลำยาว เบิ่งแข้งขาดีนะครับ เอานะครับ แข้งขาดีนะครับ 101,000 นะครับพี่น้อง เป็นลูกผสมบราห์มันนะครับ เฮ็ดเขาแผลหายแล้วเด้อครับพี่น้องนะครับ บ่มีตำหนิหยังเนาะพ่อเนาะ เอาครับ 110,000 นะครับ มี 5,000 บ่ บ่ครับ 110,000 เบอร์ใดก็พ่อ เบอร์โทร 062 ครับ 062 453 453 6126 6126 นะครับผม อยู่อำเภอโพนทองนะพ่อเนาะ ต่อรองได้ครับ เอาต่อรองได้เด้อครับพี่น้อง สำหรับผู้มัก อยากหา กำลังหางัวสาวนะครับ เอางามนะครับ 110,000 นะครับ ราคาฮ้องนะครับ แม่บอกนะครับ ถ่าย ส่วนสูงกะ 140 นะครับผม ฮอดนะครับ บ่ฮอดนะครับผม 140 นะครับ เอาขอบคุณหลายๆ ครับพ่อนะครับ อันนี้ตัวงัวสาวนะครับ แม่ มื้อเท่าไหร่ก่อ 49,000 นะครับ ตัวนี้ เอาครับ 49 นี่ก็ของห้อยคมเหมือนกันนะครับผม ประกันท้องนะครับ ท้องพ่อไหนครับ ปีเตอร์นะครับ SG 127 นะครับผม ปีเตอร์ ใบหลอดมีนะครับ จักเดือนแล้วก็พ่อ เข้า 2 เดือน ท้องที่ใดพ่อ ท้องที่ 3 นะครับผม อ่ะ โบดดีนะครับ ออกไทยใหญ่นะพี่น้องนะครับ ติดนมไข่แล้วนะครับผม นมไข่แล้ว ตัวนี้เพิ่นประกันท้องให้นะครับผม เอาท้องที่ครับ แม่นี่ 145 บวกนะครับผม เกือบ 150 นะครับ ตัวนี้ประกันท้องให้นะครับ 49,000 นะครับ ประกันบ่มีตำหนิ มีรถส่ง เอาครับ ขอบคุณหลายๆ ครับพ่อ นะครับ 49 นะครับ อ่ะ เบิ่งแม่สีดำนะครับผม แม่ดำก็มีนะครับผม อันนี้น่าจะเป็นดำท้องของคุณพ่อเพิ่นนะครับ จักบาทละพ่อ เปิดไว้ 101,000 นะครับ 101,000 ท้องจักเดือนแล้วพ่อ 8 เดือนนะครับ พ่อใดพ่อ พริกแดง SK 581 นะครับ เอาพริกแดง SK 581 ของวิไลนะครับ วิไลฟาร์มนะครับ ท้องที่ใดนี่พ่อ ท้องที่ 2 นะครับผม แม่นี่ 150 ได้นะครับ ส่วนสูงนะครับ เป็นงัวดำโบดนะครับ หรือว่าแดงโบดนะครับ เอิ้นสีใดพ่อนี่ เอา เอิ้นมุมบักตาล โบดมุมนะครับ งัวมุมโบดบักตาล เพิ่นว่าเนี่ยก็มุมบักตาลนะครับผม มันก็คือหน่วยบักตาล เพิ่นว่าสีคือหน่วยตาล เพิ่นว่านะครับ เปิดไว้ 101,000 ของพ่อเพิ่นนะครับ เบอร์โทรเบอร์ใดก็พ่อ 099 099 28 628 051 5051 5051 นะครับ เอาสำหรับผู้มักอยากได้ไปเลี้ยงตัวนี้ พ่อเพิ่นประกันท้องให้นะครับผม มันว่า 8 เดือนแล้วนะพ่อเนาะ เอาครับ ใบหลอดมี SK 581 นะครับ พริกแดงนะครับ ส่วนสูงก็อยู่ 150 ได้นะครับ แม่นี่นะครับ เชื่องดีเนาะพ่อเนาะ เชื่องดี เอาครับ ขอบคุณหลายๆ ครับพ่อ มึงอยู่อำเภอใดพ่องัว อยู่เกษตรวิสัย อยู่อำเภอเกษตรวิสัยนะครับผม ร้อยเอ็ดนะครับ เกษตรวิสัย คิดว่าตัวเดียว ขอบคุณหลายๆ ครับพ่อนะครับ อันนี้ก็เพิ่งเห็นพ่อเพิ่นนะครับ บ่เห็นมาโซนนี้จักเทื่อนะครับ เอาว่าใครมาตลาดนะครับ คุณพ่อเพิ่นเอามานะ อยู่งัวทางเกษตรวิสัยนะครับผม อันนี้ก็แม่สาวอีกตัวหนึ่งนะครับ จักบาทครับอ้าย มันเปิดไว้ 79 แล้วครับ 79,000 นะครับ ต่อรองได้นะครับ จักเดือนแล้วครับ อายุประมาณ 18 เดือน แม่น นะครับ ลูกพ่อใดครับตัวนี้ อันนี้เจ้าของมันไม่ได้มากนะ อ๋อ เจ้าของเพิ่นพาได้มานะครับผม ส่วนสูงก็อยู่ประมาณ 100 เกือบ 140 นะครับผม เอา หนาดีนะครับ ตัวนี้ ท้ายกว้างดีนะครับ ออกติดกระทบนิดเดียวนะครับผม หัวโล้นนะครับผม เฮ็ดเขาเด้อพี่น้องนะครับ อันนี้โล้นขุดเขานะครับ งัวอยู่อำเภอใดอ้าย อยู่อำเภอเมืองร้อยเอ็ด อำเภอเมืองร้อยเอ็ดเนาะ เอา ฝากเบอร์โทรจักหน่อยนะครับ หามีผู้อยากได้นำ 084 084 0159 0159 574 นะครับ เปิดไว้เท่าไหร่ครับ เปิดไว้ 79 ครับ ต่อรองได้อยู่ เปิดไว้ 79,000 ต่อรองได้นะครับผม เอา แม่สาวนะครับ โล้น หางยาวดีนะครับ เอา นะครับ สะดือก็บ่หย่อนเกินไปนะครับผม ก็อยู่ในระดับพอดีนะครับ เบิ่งอีกแม่หนึ่งนะครับ หัวโล้นครับ จักบาทแล้วครับ 79,000 ผสมไหมครับตัวนี้ ยังไม่ได้ผสมนะครับ 79 นะครับ ราคาฮ้อง อายุประมาณจักเดือนครับ 20 เดือน ประมาณ 20 เดือนนะครับ เป็นกระทบโล้นนะครับผม โล้นธรรมชาตินะครับ ตัวนี้โล้นธรรมชาตินะครับ โบสถ์นะครับ ส่วนสูง 150 บวกนะครับผม 150 บวกแน่นอนนะครับผม ตัวนี้นะครับ 150 บวกแน่นอนนะครับ น้ำล่างก็งามดีนะครับผม ข้อขาโบสถ์ดี คิดหยังก็ได้เบิดว่าดีแล้ว ครับ งัวอยู่อำเภอใดอ้าย จตุ เอาครับ อยู่จตุ ฝากเบอร์โทรหน่อยอ้าย 061 381 381 9376 9376 นะครับผม อยู่อำเภอจตุเด้อพี่น้องนะครับ ท้องว่างนะครับ แม่นี่ 150 ได้นะครับ สำหรับผู้หาแม่บอกสิหัวโล้นโค้งสูงใหญ่นะครับผม เอา นะครับ เบิ่งท้ายจักหน่อยนะครับ เอา เบิ่งท้ายนะครับผม เอา สำหรับผู้มักนะครับ เบิ่งท้าย เอางัวไปเลี้ยง เอา ยังบ่ได้ผสมนะครับผม เอา ครับ มาเบิ่งอีกแม่หนึ่ง แม่สาวน้อยนะครับ จักบาทละครับผม 69,000 นะครับผม เอา แม่สาวน้อยนะครับ 69,000 อายุประมาณจักเดือน 7 เดือนนะครับผม ยังบ่ทันเฮ็ดเขาเด้อครับพี่น้องนะครับ อันนี้เพิ่นบ่ทันเฮ็ดนะครับ แต่ว่าก็ยังออกได้อยู่นะ สำหรับผู้เอาไปก็ให้หมอเฮ็ดออกให้ได้นะครับผม ส่วนสูงก็อยู่ประมาณ 120 ได้นะครับ ส่วนสูงโดยประมาณนะครับ โอ้ หางามอยู่ครับ งัวน้อยตัวนี้ 79,000 นะครับ ลูกพ่อใดเพิ่นว่า ลูก CY096 นะครับ เอา นะครับ จักเดือนก็อายุเพิ่น 7 เดือน เอาครับ เบอร์โทรเบอร์ใดก็ครับผม 092 092 732 732 5376 5376 เอานะครับ อยู่อำเภอหน้ามน จังหวัดกาฬสินธุ์นะครับพี่น้อง นี่สำหรับผู้หางัวน้อยนะครับ 79 นะครับผม เอา นะครับผม หัวโดนนะครับ มาพ้อทีเด็ดแล้วนะครับพี่น้อง นะครับ เอา งัวงามนะครับพี่น้องนะครับ เอา สำหรับติดก้อนสิเบิ่งรายละเอียดให้พี่น้องเบิ่งรายรอบตัวก่อนนะครับ อันนี้คืองัวงามนะครับ ถ้าให้ผมเว้าก็คือ คันสิเว้าก็สิเว้าโพดเนาะนะครับผม โคมใหญ่ๆ จังซี่ หาเข้าตลาดบ่มีนะพี่น้อง แล้วโดนๆ มาเทื่อนะครับ ผมให้พี่น้องเห็นได้เบิ่งนะครับ สำหรับผู้กำลังหางัวงามไปเลี้ยง อันนี้ก็คือนะครับ สมชื่องัวงามนะครับผม อันนี้คือโซนงัวงาม สมชื่องัวงามอีหลีนะครับ ตัวนี้แดงเข้มเม็ดบักขามทั้งแม่ทั้งลูกนะครับผม ถือว่าเป็นใหญ่ยักษ์เลยนะครับ เอา แม่ยักษ์ลูกยักษ์นะครับ หลายท่านก็สิว่าเบิ่งรายละเอียดรอบตัวจักหน่อยเนี่ย เดี๋ยวพาเบิ่งรอบตัวนะครับผม เดี๋ยวเรื่องรายละเอียดราคาเดี๋ยวจงไปฟังเลยครับพี่น้อง เดี๋ยวเบิ่งก่อนนะครับ ให้พี่น้องเดาก่อนนะครับว่าคู่นี้สิขายเท่าใดนะครับ คู่นี้สิขายเท่าใด เอาให้เบิ่งเพิ่นสิเปิดหลายปานใดนะครับผม ให้เบิ่งรอบตัวซะก่อนนะครับผม เอานะครับ แม่ใหญ่อีหลีนะครับ ตัวนี้ผมวิเคราะห์คือ แม่นี่ 160 160 บวกนะครับผม เอา 165 บวกนะครับผม ขายเบิดแล้วบ่ แม่ใหญ่นะครับผม งามอีหลีครับพี่น้อง ตัวจริงนี่ถือว่าใหญ่ยักษ์เลยนะครับผม แม่นี่ก็ 165 บวกนะครับ วัดมาเท่าใดอ้ายแม่ ส่วนสูงวัดมาเท่าใดแม่ ผมก็บ่ได้วัดเด้ออ้าย กะเอาโลด 165 ขึ้นปะ มันใหญ่อยู่ดอก ใหญ่เนาะ เข้าสูง 165 งวดนี้ เอาเทียบกับเจ้าของนี่ เอ๊ะ เข้าสูง 165 เอาพ่อเพิ่น 165 นะครับ เอาตัวนี้ก็แล้วล่ะนะครับ เอานะครับ 160 นะครับ 60 เหยียด 160 นะครับ โดยประมาณนะครับผม 160 นะครับผม ตัวแม่นะครับ ลูกจักเดือนแล้วอ้าย ลูกได้จักเดือนแล้ว 8 เดือนนะครับผม เอา 8 เดือนนะครับ ลูก 8 เดือน ลูกที่ไหนครับนี่ ลูกแรกครับ เอาลูกแรกนะครับผม ลูกแรก ลูกพ่อไหนครับ เรดแลมโบ้ ลูกเรดแลมโบ้นะครับ เอาให้พี่น้องเบิ่งรอบตัวแล้วให้เดาเบิ่งว่าเพิ่นสิเปิดจักบาทนะครับผม เอานะครับ ลูกเรดแลมโบ้ครับพี่น้องนะครับ ถือว่าเป็นอีกพ่อหนึ่งที่ให้ผลงานนี่เด็ดอีหลีนะครับผม ตามเบิ่งผลงานมาหลายตัวแล้วนะครับผม งัวอยู่ทางอำเภอใดครับ สุวรรณภูมิครับ อำเภอสุวรรณภูมินะครับผม เอาแบบนี้มาฟังราคานะครับ เปิดร้านไปไหนครับอ้าย 250,000 บาท 250,000 บาทนะครับ คู่นี้แม่ลูกนะครับผม ลูกแรก แม่ 160 บวกนะครับผม ลูกสาวเรดแลมโบ้ 9 เดือนเปล่า 8 เดือนนะพี่น้อง มึงงัว 8 เดือนนะครับผม เอานะครับผม แม่ใหญ่ยักษ์นะครับ ให้ลูกออกมาใหญ่อีหลีครับ งัว 8 เดือนใหญ่ขนาดนี้นี่ ผมบอกเลยว่าหามาโดนนะครับผม เห็นมาหลายนะครับผม ยังบ่เคยพ้อใหญ่ขนาดนี้มาก่อนนะครับ อันนี้งัว 8 เดือนนะพี่น้อง 8 เดือนอยู่คอกพี่น้องใหญ่ส่ำนี้บ่นะครับผม ลองเบิ่งว่าพันธุกรรมโครงใหญ่นะ ให้ลูกขนาดนี้นะครับ สมเงิน 250,000 บ่ ลองคอมเมนต์มาเบิ่งครับพี่น้องนะครับผม คอมเมนต์กันมาได้นะครับ สม 250,000 บ่นะครับผม แต่สำหรับผมบอกว่าคุ้มเลยนะครับผม แต่ลูกนี่เปิดไว้หลายปานใด แต่ลูกนี่คันได้ 150,000 ผมสิขายอยู่ เปิดไว้ 150,000 ขายอยู่นะครับ เรดแลมโบ้นะครับผม ใบหลอดมีอยู่นะครับเนาะ ใบหลอดบ่มีครับ ลูกมัน แม่ผสมมี แม่ผสมแล้ว ผสมพ่อใด ผสม KF31 ผสม KF31 นะครับ ได้จักรอบแล้ว ได้เดือนกับ 5 มื้อ เดือนหนึ่งกับอีก 5 มื้อนะครับ 1 เดือนกับอีก 5 มื้อนะครับผม ผสม KF31 นะครับ พ่อนอกนำเข้าแต่อเมริกานะครับ ของ TJ เก้าฟาร์มนะครับผม ลูกสาวเป็นลูกเรดแลมโบ้นะครับ อายุ 8 เดือนนะครับผม แต่ลูกนี่ โอ้ 145 บวกได้นะครับ ลูกใหญ่อีหลีครับพี่น้อง เอาสำหรับผู้มักงัวงามนะครับผม อย่าลืมฝากกดไลค์กดแชร์เด้อพี่น้องนะครับ งัวงามทางร้อยเอ็ดนะครับผม เอานะครับผม แม่นครับ เอานะครับ ฝากที่อยู่เบอร์โทรหน่อยครับ หากมีผู้อยากนำไปเบิ่งตัวจริง ครับ ยังบ่ทันได้ออก ทางอำเภอสุวรรณภูมิครับผม อำเภอสุวรรณภูมิ บ้านโพนยานาง บ้านโพนยานางนะครับผม 062 062 356 356 1804 1804 ครับ นะครับ อย่าลืมครับ เอาครับ อีกรอบหนึ่งนะครับผม 062 062 356 356 1804 1804 ครับผม นะครับผม เอาครับ อำเภอสุวรรณภูมิเด้อครับพี่น้อง นะครับผม เอาสำหรับลูกเรดแลมโบ้นะครับผม ใหญ่อีหลีนะครับ เอาครับ 250,000 ครับพี่น้องเอ้ยนะครับ มาเอาไปเลี้ยงไว้นะครับผม เอาบ่แน่อาจสิได้กำไรเป็นแสนก็ได้นะครับ เอาสำหรับผู้ขายเก่งนะครับผม เอานะครับ คักแล้วนะครับ เบิ่งครับพี่น้อง จะงามบ่งามเบิ่งคนหุ้มเบิ่งนะครับผม บาดอ้อมผ้าเบิ่งนะครับ เอามาอ้อมผ้าเบิ่งก็สิบ่ได้เงินหลายบาทอยู่บ่นะครับผม ครับพี่น้อง ใหญ่อีหลีนะครับผม ให้พี่ให้น้องเบิ่งเทียบว่ากลุ่มคนที่เพิ่นยืนอยู่นะ เพิ่นสูงประมาณเท่าไหร่ครับ เฉลี่ย ผมว่าทุกคนเฉลี่ยอยู่ที่ประมาณ 150 บวกทุกคนนะครับผม แต่เทียบเบิ่งงัวคู่แม่ลูกคู่นี้ใหญ่อีหลีนะครับผม ทีเด็ดเลยนะครับผม นี่แหละครับผม เอกลักษณ์ความสุขคนเลี้ยงงัวนะครับผม มีงามปานนี้ จูงพาบ้านเขาคือสิฮ้องนำทุกคนเนาะ เอานะครับ สวัสดีครับผม โอ้ งามอีหลีนะครับพี่น้อง งัวเพิ่นนะครับ มีอยู่พอของที่เอาไปไว้นะ พอได้จูงพาบ้านให้คนท้วงนะ เอาครับ งามอีหลีนะครับพี่น้อง งัวงามเพิ่นนะครับ เอานะครับ เบิ่งเปรียบเทียบกันเอานะครับ ผู้มัก สำหรับผู้งบหลายนะครับ ผู้งบบ่หลายก็เบิ่งแม่ลูกเล่ก็ได้นะครับผม ของพ่อเพิ่น อ๋อ จูงไปแล้วนะครับ แม่ลูกเล่ จักบาทละพ่อ แม่ลูกเล่จูงไปน่ะ ขายแล้วบ่ 69 นะครับผม เอา แม่ลูกเล่ 69,000 นะครับ เอานะครับ แม่ลูกเล่ 69,000 ลูกที่ใดดิพ่อ ลูกแรก ลูกแรกเนาะพ่อ เอา เขาได้แข้วคู่เดียวนะครับผม ลูกแรกนะครับผม 69 นะครับ แม่เล่สูงประมาณ 135 อยู่ครับ แม่นะครับ โดยประมาณก็จะทับ ทับบามันนะครับ แม่ท้องอีกไป บ่ บ่ บ้านในท้องเนาะ ลูกที่ 2 เดือน เอาลูก 2 เดือนก็อีก 25 มื้อเนาะ เดือนกับ 25 อ๋อ เดือนก็อีก 25 มื้อนะครับผม มีคมเดียวบ่พ่อมื้อนี้ นี่พ่อพันธุ์ อ๋อ เก้าได้ละ พ่อพันธุ์เท่าไหร่ 59,000 พ่อพันธุ์ 59,000 อ๋อ นะครับ พ่อพันธุ์ 59 นะพี่น้อง นะครับ จักเดือนแล้วพ่อ พ่อพันธุ์ตัวนั้น พ่อพันธุ์ 19 เดือน 19 เดือนนะครับ เอา 20 เดือนนี่นะครับผม สูงเท่าไหร่พ่อ ประมาณ 150 150 ขึ้นอยู่ดอก เอา 150 ขึ้นนะครับ ครับ ครับ แต่บ่ทันได้หัดเนาะ ครับ ครับ บ่ทัน เอา นะครับ บ่มีผู้อยู่ เอา ประมาณ 150 ครับพี่น้อง หนาใหญ่อีหลีนะครับผม ลุยไปบ่ได้ครับ หม่องหันมันเละนะครับ เอา ขี้ตมมันเละนะครับผม เอา 59 บ่พ่อ เปิดไว้ 59 59 นะครับผม เปิดไว้นะครับผม แม่ลูกคู่นี้ หกเท่าไหร่ก่อน 69 ครับ 69 นะครับ เอา ฝากเบอร์โทรหน่อยพ่อ 086 414 9017 9017 นะครับผม อยู่อำเภอเมยวดี เอาครับ แม่ลูกคู่นี้ 69 เด้อพี่น้องนะครับ แม่ลูกเล่นะครับ เอาครับ ประกันบ่มีตำหนินะครับผม ลูกแรก ลูกแรกบ่พ่อ แม่น ลูกแรกนะครับผม ลูกแรกนะครับ ลูกเป็นลูกบราห์มันกลมนะครับผม เอา ขอบคุณหลายๆ ครับพ่อ นะครับ เบิ่งอีกคู่หนึ่งนะครับผม นี่ก็คู่แม่ลูก จักบาทละพ่อแม่ลูก ลูกพ่อ เปิดแล้วนะก็พ่อ 70,000 นะครับ 70,000 ลูกผู้ให้แม่พ่อ ลูกตัวเมียนะครับผม 70,000 นะครับ เอาครับ ลูกแรกคือลูกสองพ่อ ลูกแรกคือลูกสอง ลูกที่สองนะครับ 70,000 นะครับ มีเบอร์โทรบ่กับพ่อ ใส่ละทีมงาน ทีมงานบอกแกนั่นเอง เอา ผู้เจ้าโทรอันนั้นไป โอ้ เขาโทร ใส่พ่อ เอาเบอร์โทรเบอร์ใดก็พ่อ 088 088 318 318 2792 ครับ 2792 แม่สมอีกไป อุ้ย งาม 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 แม่สมอีกไป สมแล้วครับ แม่ผสม YZ215 นะครับผม โรเบิร์ตนะครับ ผสมวันที่ 3 กค 64 เอ้ย แม่นบ่เลยนี่ หมายเหตุ อ๋อ เอา ขออภัยครับพี่น้อง 13 เอาครับ เอาครับ วันที่ 13 นะครับผม เอาครับ ขอบคุณหลายๆ ครับพ่อ นะครับ เบิ่งนะครับผม เอา โคมนี่ 140,000 พอซื้อบ่ ใช่ครับ สะดือเด้ อ่ะ เอาเบิ่งแม่ลูก จักบาทอ้ายแม่ลูก 100,000 ครับ เอา 100,000 นะครับ แม่ลูก แม่ก็ออกเหลืองเม็ดข้าวเปลือกนะครับ ลูกพ่อใด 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 อันนี้บูโน่ครับ ลูกบูโน่นะครับ จักเดือนแล้วครับลูก 11 เดือนครับ 11 เดือนนะครับ แม่สมได้จักเดือนแล้ว สมได้ 2 เดือนครับ แม่สมได้ 2 เดือน ใส่พ่อใด KF ครับ ใส่หลอด KF KF31 พ่อหลอดนะครับ ได้จักรอบแล้ว ได้ 2 เดือนครับ 2 เดือนเนาะ นะครับ ตรวจได้ยัง ยังครับ ยังไม่ได้ตรวจนะครับ ได้อีกเดือนหนึ่งตรวจได้เนาะ ครับ นะครับผม เปิดไว้หลายปานใดก่อนครับ 100,000 ครับ 100,000 แยกลูกแยกแม่เด้ ตีจั่งใด แยกก็แยก ลูกเท่าไหร่ ไอ้ลูกบูโน่นี่แยกยัง 55 แยกลูกบูโน่นี่ 55,000 แม่ผสม 2 เดือนนั่นเองครับ ครับ หลายปานใดตัวแม่นั่น แม่อยาก 50 แม่อยาก 50 นะครับผม ฝากเบอร์โทรหน่อยครับอ้าย 096 096 650 อะไรก่อน 650 650 2025 2025 นะครับ เอาครับ อยู่อำเภอเมืองร้อยเอ็ดนี่เนาะ เอางัวอำเภอเมืองร้อยเอ็ดเด้อครับพี่น้อง คู่นี่นะครับผม เอาตีแยกนะครับ ตัวละ 50,000 นะครับผม เอาครับ แม่สาวหัวโล้น ยังว่าเฮ็ดเขาวายคือโล้นธรรมชาติ เฮ็ดแล้วครับ เฮ็ด อ๋อ เฮ็ดแล้วนะครับผม เฮ็ดแล้วนะครับผม น่าจะ 125 บวกได้นะครับ ส่วนสูงเกือบ 130 นะครับ เอาสาวน้อยตัวนี้นะครับผม ลูกบรูโน่นะครับ แม่ก็ผสม KF31 ได้ 2 เดือนแล้วนะครับพี่น้อง คู่นี้นะครับ เอา เชื่องดีนะครับผม เอาครับ มาเบิ่งแม่กระทบงามของคุณพ่อเพิ่นนะครับ นี่ก็งามเหมือนกันนะครับพี่น้อง จักบาทแล้วคุณพ่อ 75,000 ผสมมาไปพ่อ ผสมมาไป ผสมได้จักเดือนแล้วพ่อ เท่าไหร่ก็พ่อ 4 เดือนครับ 4 เดือนนะครับ มีใบให้เบิ่งบ่พ่อ พ่อใดผสมหลอดให้คุ้มโต เอา ผสมหลอด เอา เบอร์ใดก็พ่อ มีเบอร์โทรบ่ก็ครับ เอา เบิ่งนะครับ งามนะครับ งามดีนะครับพี่น้อง นะครับ โอ้ อยู่ประมาณ 150 ได้นะครับ ส่วนสูงโดยเฉลี่ยนะครับ ครับ เอาพกมือถือบ่ล่ะพ่อ พ่อครับ พ่อ เอา เอานะครับผม พ่อเพิ่นว่าบ่ได้พกมือถือนะครับผม นะครับ อ่ะ เบิ่งงามๆ นะครับ นายฮ้อยผู้เฒ่าเพิ่นบ่ค่อยพกมือถือนะครับ จักบาทละพ่อ แม่สาวน้อย เอา ฮ้องหลายไปได้พ่อ อ๋อ สิซื้อไปเลี้ยงนะครับ ได้มาหลายปานใดพ่อ ซื้อมาจักบาทก็พ่อนี่ อ๋อ 65 นะครับผม เอา นะครับผม โอ้ ถือว่าเพิ่นซื้อ พ่อเพิ่นซื้อ ถือว่าซื้อแพงอยู่นะครับ 65 นะครับ แม่ลูกงามๆ นะครับผม อันนี้ก็ถือว่าที่เด็ดในตลาดอีกแม่หนึ่งนะครับผม ลูกงามอีหลีนะครับ จักบาทแล้วครับพ่อ คู่แม่ลูก เอา นะครับ 14 นะครับ ลูกพ่อไหนพ่อนี่ ลูกสติงเล่ 201 นะครับผม อันนี้นะครับ ผลงานสติงเล่ 201 นะครับ จักเดือนแล้วครับลูกพ่อ ประมาณ 6 เดือนนะครับผม ลูกประมาณ 6 เดือน สติงเล่นะครับผม 201 ของกามปูนะครับ แม่ลูกคู่นี่ 140,000 แยกแต่ลูกนี่เท่าไหร่พ่อ แยกบ่ เอา บ่ทันได้แยกเนาะ แม่มันจะทับไปแล้ว เอา แม่ทับ 4 ไว้เดี๋ยวจักรอบแล้วพ่อ 2 เดือนแน่นะครับผม นะครับ ท้องที่ 2 เนี่ยนะพ่อ ในท้อง ท้องที่ 2 เนี่ย อยู่อำเภอใดนี่พ่อ อำเภอเกษตรวิสัย งัวอำเภอเกษตรวิสัยเด้อครับพี่น้อง นะครับผม เอา งามๆ นะครับ คู่แม่ลูกนะครับผม 140,000 นะครับ เบอร์โทรเบอร์ใดพ่อ 062 062 526 526 1886 นะครับ ลูกนี่เฮ็ดเขาไปพ่อนี่ ยังครับ ยังบ่ได้เฮ็ดนะครับผม ลูกกินนมยังบ่ได้เฮ็ดเขานะครับ เอา จับได้นะครับ เชื่องดีนะครับผม ติดกระทบแม่ 150 บวกนะพ่อเนาะ เอา แม่ 150 บวกนะครับ นมงามนะครับ สี่หัวเสมอกันนะครับ ตัวนี้นะครับ ท้ายลูกนี่บ่ต้องห่วงครับ สำหรับผลงานของสติงเล่นะครับ ให้ลูกท้ายกว้างอีหลีนะครับ พี่น้องนะครับ ข้อขาหลังก็ดีนะครับ สีแดงเข้มเม็ดบักขามเลยนะครับ ลูกก็ยังเฮ็ดเขาได้อยู่พี่น้อง ยังทันอยู่นะครับ อยากได้หัวโล้นก็เอาไปให้หมอเฮ็ดเขาเอานะครับผม เพิ่นฮ้องไว้ 14 ราคาฮ้องนะครับ เอา ต่อรองได้นะครับ งัวอยู่อำเภอเกษตรวิสัยนะครับผม งามครับพี่น้อง ที่เด็ดของเพิ่น ขอบคุณหลายๆ ครับพ่อ นะครับ เอาเบิ่งสาวน้อยนะครับ จักบาทแล้วครับพ่อ ฮะ คนละช่องมั้งครับ บ่แม่นผมครับ จักบาทแล้วพ่อนี่ 27,500 27,500 นะครับ เอาครับ มีอีกตัวพ่อมื้อนี้ ไอ้สองตัว ตัวคู่กันนี่พ่อ ตัวคู่กันนี่ 62,000 นะครับ ตัวนี้ลูกพ่อใด เพราะว่าฮูตัน 999 จักเดือนแล้วพ่อ 8 เดือนนะครับ งามนะพี่น้อง ยืนงามดีนะครับผม ถือว่าเป็นงัวน้อยที่ยืนงามอีหลีนะครับผม ตัวนี้ฮูตัน 999 120 บวกได้นะครับ ส่วนสูงนะครับ เกือบ 125 ได้นะครับผม ฮูตัน 999 นะครับ ยังบ่ทันเฮ็ดเขานะครับ เปิดไว้เท่าไหร่ก็พ่อ 62 ตัวนี้เด้ ตัวนี้ 27,500 นะครับ อยู่อำเภอใดพ่อ อำเภอเมืองร้อยเอ็ดนี่เนาะ เบอร์ใดก็พ่อ เบอร์โทร 87 087 146 146 8852 8852 นะครับ คุณพ่อหยังก่อครับ นาย พ่อนายนะครับผม เอา นะครับ ไผมักลูกฮูตันเด้อพี่น้องนะครับ บดดีๆ นะครับ ถือว่าผลงานอีกพ่อหนึ่งนะครับผม ประมาณ 100 นะครับ ตอนนี้ย้ายมาอยู่ทาง น่าจะอยู่ศรีสมเด็จนะครับผม ฮูตันครับ เอา เบิ่งครับพี่น้อง แข้งขา หน้าตา โอ้ ถือว่าดีเลยนะครับผม งัวมื้อนี้งามๆ หลายนะครับพี่น้อง อยู่เข้าตลาดมื้อนี้นะครับผม เอา แม่ขาว เอา แม่ขาวของผู้ใดนอ บ่เห็นเจ้าของนะครับ เอาสิถามแม่ขาวให้นะครับผม เครื่องชมพูนะครับ เกรดก็อยู่ประมาณเท่าใดนอนี่ ราวๆ จะติดท้องก็อยู่ประมาณ อาจจะ 5 กว่าๆ นะครับ อันนี้เป็นแม่ลูก แม่ลูกผู้ใดนอครับพ่อ นี่แม่ลูกผู้ใดนอ เอา นะครับ แม่ลูกสีแดงๆ ก็บ่เห็นเจ้าของนะครับ เอาอันที่เพิ่นถือจูงเข้าอยู่เนี่ย มีเจ้าของนี่นะครับ เอา สวัสดีครับพ่อ ได้มาจักตัวพ่อมื้อนี้ ได้งัวโจ้มานี่ จับมาให้งัวโจ้สามตัว อ๋อ นะครับผม สามตัวพ่อ เอา นะครับ จักบาทละพ่อตัวนี้ 46 ตัวนี้ 46,000 นะครับ จักเดือนละพ่อ อายุประมาณ ปีแน่ๆ นะครับ หางไหม คักแล้วพี่น้อง งัวน้อยไหม ปวดหางนะครับ 46,000 เพิ่นว่าลูกอันไหนนี่ ลูกรายละเอียดมีบ่ เอาลูกนะครับผม 44,000 เท่าไหร่ก็พ่อ 46 นะครับ แม่นี่เด้ แม่ท้องบ่ แม่ลูก แม่ลูกคู่นะครับ หลายปานใดครับ แม่ลูกคู่ แม่ลูกคู่อยาก 72,000 นะครับผม เอาแม่ 140 ได้ แต่ว่าใหญ่หนาอีหลีนะครับผม แม่ลูกคู่นะครับ แม่สดนะครับผม เอาสำหรับผู้หาแม่ลูกนะครับ ถือว่าแม่นี่นะครับ เป็นเกรด บ้านเฮาเอิ้นงัวเกรดกลางนะครับผม ที่ความสมบูรณ์นะครับ ของแม่นะครับ สดดีนะครับ เบิ่งเนื้อหนัง เบิ่งท้ายนะครับ นมก็งามนะครับผม เอาครับ ลูกแรกนะครับผม ลูกตัวผู้นะครับ เป็นตัวแม่นี่ถือว่าเด็ดเลยนะครับผม เบิ่งท้ายเล็กน้อยนะครับ เบิ่งท้าย ท่านใดสนใจก็ติดต่อความรายการได้เด้อครับ งามนะครับผม เอาแม่ลูกคู่นี้ งัวน้อยก็งามเลย หางยาวเป็นพัวดีนะครับ ทีเด็ดเลยนะครับ เอานะครับ มาฟังเบอร์โทรนะครับผม 084 เอาเดี๋ยว เอานะครับ เดี๋ยวถ่ายเจ้าของ เอา 084 832 5345 ครับ 5345 นะครับ แม่ลูกเปิดหลายปานใดก่อ เปิด 72 แม่ลูกเปิด 72,000 นะครับ เอาแม่สาวเปิด 49 49 นะครับผม เอาอยู่อำเภอใดก่อครับ อยู่นาโพธิ์ครับ บุรีรัมย์ อยู่อำเภอนาโพธิ์ บุรีรัมย์นะครับ รถตี 4 เครื่องแล่น 120 เลย แม่สมอีกไป ขึ้นเมื่อวานครับ เอาขึ้นเมื่อวานยังไม่ได้ผสมนะครับผม ยังบ่ทันได้เปลี่ยน เอา เอานะครับ เปลี่ยนยังไม่ได้ยุบนะครับผม สดดีนะครับ แม่นี่นะครับ เอาแนะนำอยู่นะครับ แม่นี่เป็นตาเอาดีนะครับ ดูกหมูหนาดีนะครับ ขอบคุณหลายๆครับผม งัวอยู่นาโพธิ์ บุรีรัมย์นะครับผม เอามาเบิ่งนายฮ้อยผู้บ่ยากบ่จนนะครับ ฮ้อยมีนะครับ จักบาทละพ่อแม่ลูกคู่ 65,000 นะครับผม เอาไปเบิ่งหน้าเพิ่นชัดๆกันนะ นายฮ้อยผู้หล่อนี่นะครับ เอางัวก็งามนะครับ คนก็หล่อนะครับ เปิดไว้ 65 บ่พ่อ 65 ลูกแรกนะครับผม แม่ 140 ฮอดบ่ เอานะครับ อยู่ราวๆนี่นะครับผม สมอีกไปครับแม่ ยังไม่ได้ผสมนะ เปิดไว้ 65 นะครับ มีอีกตัวมื้อนี้ได้มา คู่นี้นะครับผม ตัวเมีย แม่น ยกคู่นะครับผม แม่สาวอายุประมาณจักเดือนพ่อ เฉลี่ย 16 เดือน 16 เดือนนะครับ เอาส่ำกันเนาะนะครับ ส่วนสูงก็อยู่ 135 บวกนะครับผม 135 บวกนะครับ ให้หนาดีนะครับ เอาตัวที่แรกนี่จักบาท ตัวที่แรกนี่ ตัวแรก ตัวแรกนี่ 42,000 นะครับ เอาตัวที่สองนี่นะครับ ตัวที่สองนี่ 36 นะครับผม ตัวที่สอง 36 นะครับ ส่วนสูงห่างกันอยู่ประมาณ อ้าว เฉียดนิดเดียวนะครับพี่น้อง เซนหรือ 2 เซนแล้วล่ะนี่นะครับ เอาฝากเบอร์โทรหนะครับฮ้อย 08 08 547 547 573 573 14 นะครับ เอาขอบคุณหลายๆครับฮ้อย นะครับ เบิ่ง เอางัวเนื้อจักหน่อยนะ แม่สาวหน่อย จักบาทละพ่อ 29 ครับ 29,000 นะครับผม เอาตัวแม่ตัวผู้กันนั่น ตัวแม่ครับ ตัวแม่นะครับผม เอาชาโลเล่ส์นะครับ ประมาณจักเดือนพ่อส่ำนี่อายุ ประมาณ 7 เดือนครับ 7 เดือนนะครับ สูงประมาณเมตร 10 นะครับผม ราวๆนี่นะครับ เมตร 10 7 เดือนนะครับผม เอายาวหนานะครับผม ท้ายก็สวยนะครับ สำหรับผู้หางัวเล่เด้อครับพี่น้องนะ สำหรับผู้หางัวเล่นะครับผม ไปเฮ็ดแม่บอกแม่พันธุ์เอาไปเลี้ยงไว้ เพิ่นฮ้องไว้แค่ 27,000 นะครับ ได้มาจักตัวพ่อมื้อนี้ โอ้ 29 นะครับ โอ้ ผมบอกราคาขาย ผมบอกราคาขายนะครับ 93 มันออก เอาแม่นี่เด้อครับ เออ ตัวผู้นี่เด้อ ผู้น้อยเด้อ แม่งแม่งแม่งตัวผู้ ครับ ผู้น้อย 25,000 นะครับ เอาฝากเบอร์โทรจักหน่อยได้พ่อ หามีผู้อยากได้สาวน้อยไปเลี้ยงนำ 063 063 859 859 2152 2152 นะครับ เอาสำหรับผู้หานะครับผม ชาโลเล่ส์สาวน้อยเด้อพี่น้อง เพิ่นฮ้องไว้ 29,000 อยู่อำเภอใดล่ะพ่อนี่ เมืองกาฬสินธุ์ครับ อยู่อำเภอเมืองกาฬสินธุ์นะครับ เอาขอบคุณหลายๆครับพ่อ ครับ งัวแม่ลูกคู่นี้แม่นเนาะพ่อ ครับ เอานะครับ อยู่ตลาด อยู่ตลาด เอาเบิ่ง ของไผน้อแม่ลูกคู่นี่ แม่ลูกบ่ครับ เพิ่งแม่สาวครับ โอ้ แม่กระทบงามอยู่ครับพี่น้อง แต่ว่าบ่เห็นเจ้าของเพิ่นครับ เจ้าของไปทางใดเนาะนี่เนาะ เอา บ่เห็นเจ้าของนะครับ เอามาตัวลายมานี่ แม่ลูกคู่นี้บ่ หลายปานใดครับคู่นี้ 55,000 นะครับ ลูกตัวผู้นะครับ เพิ่นว่าแม่สมอีกไป บ่ทันได้ผสมนะครับ แม่ลูกผู้นะ สวัสดีครับพ่อ สวัสดีครับ FC ครับ สวัสดี ขอบคุณหลายๆครับพ่อ เอานะครับ แม่ลูกเปิดไว้ 55 นะครับผม เอานะครับ ราคาฮ้องนะครับ ลูกที่ไหนครับ อยู่นำแม่นี่ ลูกสามนะ ลูกที่สามนะครับผม เอาดึงมาได้มาบ่ เอานะครับ เบิ่งนะครับ เอาเป็นลูกผสมบราห์มันนะครับ เอาฝากเบอร์โทรหน่อยครับผม 062 ครับ 062 257 257 0240 ครับ 0240 นะครับ อยู่อำเภอใดครับ อำเภอเมืองกาฬสินธุ์นะครับผม เอาครับ แม่ลูกฮ้องไว้ 55,000 ครับพี่น้องนะครับ เอาขอบคุณหลายๆครับผม เอาเบิ่งแม่ลูก แม่ลูกว่าพ่อนี่ แม่ลูกครับ หลายปานใดพ่อ แม่ลูกคู่นี่ สองครับ อยากได้ 120,000 นะครับผม เอาแยกแต่ลูกจักบาท แยกแต่ลูกสาวนี่ ข้อยว่าอยากได้ 55,000 ละ แยกแต่ลูกนี่ 55 นะครับ แม่ได้ 65 แม่ 65 สมไปพ่อแม่นี่ สมแล้ว ผ่านจักรอบแล้ว นั่นครับ ตั้งแต่เดือน 6 ครับ เดือน 6 นะครับผม เอาเบิ่งพ่อเพิ่นผสมไว้ KF68 เด้อครับพี่น้องนะครับ ของวิไลฟาร์มนะครับผม KF68 พ่อนอกนะครับผม แม่นี่ผสมวันที่ 5 นะครับผม มิถุนา 63 นะครับ เอาตัวนี้ ครับ จับตัวท้องได้อยู่เนาะ ครับ เอานะครับ เปิดไว้เท่าไหร่ก็พ่อ แสน 120,000 120,000 แม่ลูกนะครับ แยกแต่ลูกเท่าไหร่ก็ 55 55 นะครับผม เอาเหลือแม่อยู่ 65 นะครับ เอาฮ้องนะครับ มีจักโตพ่อมื้อนี้ มาพาเบิ่งเนี่ย เอามานี่ครับ ตัวนี้ เอาโตแดงเข้มเม็ดบักขามนี่เด้อพ่อ อันนี้ทับซีไว้ 65 ครับ 65 ทับซีไว้ ผ่านจักรอบแล้ว ผ่านได้จักรอบ เดี๋ยวให้พ่อเพิ่นเอาใบมาเบิ่งนะครับ ซีไว้ 096 ผสม แม่สาวเท่าไหร่พ่อนี่ เอาซีไว้ 55 ครับ ลูกมัน ซีไว้ผสม 18 มิถุนา 63 เด้อครับพี่น้องนะครับผม ท้องที่ใดแม่ พ่อแม่นี่ ท้องที่สองครับ ท้องที่สองนะครับผม 65 ท้องที่สองนะครับ แม่นี่ 150 ได้ส่วนสูง แต่ว่าเรื่องใหญ่เรื่องหนานี่ยกให้เขานะครับผม ถือว่าเป็นอนาคตแม่พันธุ์ได้เลยครับ เรื่องสีนี่สุดแล้วนะพี่น้องนะครับ เข้มนะครับ แดงจนช้ำ บ้านเฮาเอิ้นแดงจนช้ำนะครับ เอาครับ บ่มีตำหนิครับพ่อเนาะ เชื่องดีนะครับผม เอาแม่สาวนั่นฮ้อง 60 นะครับผม แม่สาวนี่นะครับ โอ้ แม่นี่งามนะครับ เบิ่งแม่สาว 60,000 ครับ นะครับ ตัวนั้น สีแดงคือกัน สีแดงเข้มนะครับ เป็นกระทบนะครับ หู กระทบหูนะครับผม 60 จักเดือนแล้วพ่อซ้ำนี่ 2 ปีฮอดไป บ่ครับ ปี 8 เดือนครับ ปี 8 เดือนนะครับ เดี๋ยวไปเบิ่งนะพ่อเพิ่นนะครับผม งัวงามทางอำเภอแก่ดำเด้อครับพี่น้องนะครับ แม่ใหญ่น่ะแม่นบ่ ของไอ้เสี่ยโค อ๋อ นะครับ ของผมครับ อ๋อครับ ได้ครับพ่อ เดี๋ยวขอเบิ่งของพ่อนะครับ เอาเบิดไปของพ่อ เบิดแล้วเนาะ มื้อนี้มีสี่โตของพ่อเพิ่นนะครับผม ฝากเบอร์โทรหน่อยพ่อ 082 082 012 012 5052 5052 นะครับ อยู่อำเภอใดก็พ่อ แก่ดำมหาสารคาม แก่ดำมหาสารคามนะครับ บรบือครับ เอาครับ ขอบคุณหลายๆครับพ่อนะครับผม บ้านเพิ่นขอนๆไปทางบรบือเนาะ เอานะครับ อำเภอแก่ดำนะครับ จักบาทละพ่อ แม่นี่ แม่นี่ 67 ครับ 67,000 นะครับ ท้องแล้ว ท้องจักเดือนละพ่อตัวนี้ ได้ 5 เดือนกว่า 5 เดือนกว่า ตัวนี้ประกันท้องบ่ ผสมโต ครับ ผสมโตมากครับพี่น้อง โอ้ย พี่น้องยาวปานรถไฟนะครับ โบดเข้มหนาลึก โบดเข้าไปหว่างข้อมือกว่าพุ้นเนาะพ่อเนาะ ครับ นะครับ คลิปหูนะครับผม เอาเครื่องดำนะครับ ไทยใหญ่กว้างนะครับผม เอาสำหรับผู้หาแม่บอกแม่พันธุ์เขาไปยืนคอกไว้ท่าเลี้ยงผลิตลูกนะครับผม เอาล็อตต่อไปใส่หลอดเอาเด้อพี่น้องนะ ล็อตนี้พ่อเพิ่นโค้มโตมา 5 เดือนแล้ว ตัวนี้ประกันท้อง ครับ ท้องที่ใดก็พ่อ ประมาณ สามครับ สามนะครับผม ประมาณสามนะครับผม ยาวปานรถไฟพี่น้อง ใหญ่หนา ได้มาจักโตพ่อมื้อนี้ สี่โตครับ สี่โตนะครับผม เอาเบิ่งงัวโบดนะครับผม เอาครับ เปิดไว้ 60 เท่าใดก็พ่อตัวนี้ 67 ครับ 67 นะครับผม เอาครับ พี่น้องยาวอีหลีครับแม่นี่ แข้งขาใหญ่ดีนะครับผม เสียดายแต่ว่าเราใส่หลอดมานี่คือดีคักนะครับ หกนะครับผม เอา บ่เป็นหยังครับพี่น้องนะครับ เอาไว้ ตัวนี้ผสมหลอดนะครับ จักเดือนกว่าๆ นะครับผม อันนี้สำหรับไผมักขาวโบดนะครับ ติดกระทบ หลายปานใดพ่อตัวนี้ ตัวนี้อยากได้ 48 อยากได้ 48,000 นะครับผม เอานะครับ 48 เด้อพี่น้องนะครับผม อยากได้ 48,000 นะครับ สำหรับแม่นี่ท้องแรกนะครับผม สาวท้องแรกนะครับผม ใส่พ่อใดก็พ่อ พ่อหลอด พ่อหลอดมันอยู่นี่เนาะ เอาให้พ่อเอาใบกับหลอดมาเบิ่งนะครับผม เอาสำหรับผู้มักสาวท้องแรกสดนะครับผม เอาเบิ่งนะครับ ใส่ เอาเรดแลมโบ้นะครับพี่น้องนะครับ มิสเตอร์เรดแลมโบ้นะครับผม เอาครับ เรดแลมโบ้ผสมวันที่ 11 สิงหา 63 เด้อพี่น้องนะครับผม เอาสิงหา กันยา ตุลานะครับผม เอา 2 เดือนแล้วพี่น้องนะครับผม อาจจะเข้า 2 เดือนแล้วนะครับ อีกจัก 2-3 อาทิตย์นี่ก็เซาท้องได้นะครับผม เอานะครับ เปิดไว้จักบาทก็พ่อ 48 ครับ 48,000 นะพี่น้อง พ่อเอาติดท้องให้พ่อเพิ่นตรวจท้องให้ 48,000 พ่อเอาไปเฮ็ดนะครับผม ไว้ท่าเลี้ยงนะครับ ติดท้องแล้วนะครับ เอามาเบิ่งกัดนะครับผม ของพ่อเพิ่นนะครับ จักบาทแล้วพ่อ แม่ที่แรกนี่ ไล่มาเลย แม่นี่ 42,000 นะครับ ประมาณจักปีพ่อซ้ำนี่ ปี 8 เดือน ปี 8 เดือนนะพี่น้องนะครับ แม่สาวกัดเด้อพี่น้อง ส่วนสูงก็อยู่ 130 นะครับ โดยประมาณนะครับ เอาตี 125 บวกนะครับ ตี 125 บวก งัวกัดนะ แม่สาวน้อยนะครับผม เอาตัวคู่กันนี่เด้อพ่อ กันเอา 37 คู่กันนี่ 37,000 นะครับผม เอายกคู่กันเด้อพี่น้อง สำหรับผู้เลี้ยงงัวขุน ผู้หาแม่บอกนะครับผม เอายกคู่ก็ได้นะครับผม เอาฝากเบอร์โทรให้พ่อบัดนี้ 082 082 510 510 6573 6573 นะครับ อยู่อำเภอใดก็พ่อ อำเภอเมืองครับ อำเภอเมืองร้อยเอ็ดนี่เนาะ พ่อสมชายนะครับผม อำเภอเมืองร้อยเอ็ดนะครับ มื้อนี้เพิ่นนะครับ สวัสดีครับพ่อนะครับ สี่โตนะครับ ขอบคุณหลายครับพ่อ นะครับผม สี่โตนะครับผม เอาเนื้อก็มีเด้อพี่น้องนะครับ ท้ายคลิปนะครับ ขอบคุณทุกการติดตาม มื้อนี้อยู่ตลาดชมพู่บุตรนะครับ หรือตลาดหนองแกนะครับผม อำเภอเมือง จังหวัดร้อยเอ็ดนะครับ ตลาดเช้าวันเสาร์นะครับ มื้อนี้วันที่ สวัสดีครับ สวัสดีครับ เอา มื้อนี้วันที่ 3 ตุลา 2563 นะครับผม เอา บรรยากาศมื้อนี้ก็ฝนตกเมื่อคืนก็ถือว่าเละพอสมควรอยู่นะครับผม เอาเบิ่งงัวหน่อยนะครับผม จักบาทละคุณพ่อเปิดไว้ตัวละ ตัวละ 22,000 นะครับผม บ้านเฮาเอิ้นงัวไทยนะครับ ไทยนะครับ งัวไทยนะครับ ตัวละ 22,000 เป็นตัวเมียทั้งคู่นะพ่อ ตัวเมียทั้งคู่นะครับผม ซ้ำนี่อายุประมาณจักเดือนพ่อ ซ้ำนี่ฮอดปีไป ปีกว่าๆ นะครับผม ส่วนสูงก็อยู่ประมาณนะครับผม เมตรนะครับ งัวไทยนะครับ เอา สำหรับผู้อยากได้ไปเลี้ยงเฮ็ดแม่บอกนะครับ ตัวนี้ยังบ่ได้ผสมจักตัวนะพ่อเนาะ ยังบ่ได้ผสมนะครับ เบอร์โทรเบอร์ใดก็คุณพ่อ 084 514 514 3672 3672 นะครับ เอา ขอบคุณหลายๆ ครับคุณพ่อนะครับ สำหรับผู้มักนะครับผม ไทยหน่อยเด้อพี่น้องนะครับ ราคาประหยัด สองกว่าๆ ไปเฮ็ดไปถ่าเลี้ยงนะครับ เอาขายแล้วบ่พ่อ เอานะครับ ขายแล้วนะครับ ไปหลายปานใดล่ะพ่อนี่ เอา 85 นะครับผม เอาแม่ลูกตัวเมียนะครับ 85 นะครับผม ราคาขายเพิ่นนะครับผม เอานะครับ ย่างโดนพ่อแต่งัวแดงไม่พ่อขาวโบดแล้วนะครับ จักบาทละคุณพ่อขาวโบด ห้องไว้ 36,000 ครับ ห้องไว้ 36,000 ผสมมาไปพ่อ ว่ามันติดแล้วครับ เดือน ผสมติดแล้วเดือนกว่าแล้วนะพ่อเนาะ นะครับ พ่อโคมโตหรือหลอดมา โคมโตครับ โคมโต โคมโตบราห์มันแดงบ่พ่อ บราห์มันแดง โคมโตบราห์มันแดงนะครับผม เอาสำหรับผู้นะครับ พ่อแก้วนะครับ เบอร์โทรเบอร์ใดก็พ่อ เบอร์ใดก็พ่อ เอาอีกรอบนึงนะพ่อ เบอร์โทรอีกรอบนึงนะครับ เบอร์ใดก็ครับ มาบอกพ่อแก้วแล้ว อันนั้นเบอร์นั้นเลย บอกมันไม่น่าเพิ่นครับ เบอร์โทรพ่อแก้วเด้อพี่น้องนะครับ 088 035 035 6845 6845 นะครับ เปิดไว้เท่าใดก็พ่อ เปิดไว้เท่าใดครับ 6,000 บาท 36,000 บาท ครับผม นะครับผม เอาแม่โบดโคมโตมานะครับ ท้องแรกนะครับ ส่วนสูงก็อยู่ประมาณ 130 นะครับผม โดยประมาณนะครับผม สำหรับผู้มักหาขาวโบดเด้อครับพี่น้อง อยู่อำเภอใดล่ะพ่อ แกดำ แกดำ อำเภอเมือง อำเภอเมืองครับ อำเภอเมือง จังหวัดสารคามนะครับ ขอบคุณหลายๆ ครับพ่อ นะครับ อำเภอเมือง จังหวัดมหาสารคามนะครับ สำหรับผู้ เบิ่งขาวอีกตัวหนึ่งนะครับผม งัวขาว อันนี้บ่แน่ใจว่าเป็นแม่ลูกหรือเปล่านะครับ แม่ลูกบ่พ่อนี่ แม่นครับ หลายปานใดพ่อ คู่นี่ 67,000 นะครับ ลูกตัวเมียนะครับ แม่สมอีกไปพ่อ สมแล้วครับ สมได้จักรอบแล้วพ่อ มันก็ได้เดือน เดือนกว่าๆ แล้วเนาะนะครับ 67 นะครับ ลูกขาวนะครับ ลูกที่ใดล่ะพ่อนี่ สองหรือสาม ลูกสองนะครับผม ลูกตัวเมียนะครับ พี่น้อง สีขาวนะครับ เอาแม่ลูกนะครับ 67 แยกแต่ลูกจักบาท 35,000 แยกแต่ลูก 35,000 นะครับผม เอานะครับ มีจักโคมพ่อมื้อนี้ได้มา ห้าโคมนะครับผม โอ้ หลายของพ่อเพิ่นนะครับ เบิ่งอีกโคมนี่นะครับ จักบาทละพ่อ โคมคู่นี่ แม่ลูกคู่ หัวโล้นบราห์มัน หัวโล้น ลูกคู่บ่ ลูกแม่ครับ เอาลูกแม่นะครับผม โอ บ่แม่นนะครับผม เอานี่ครับพี่น้อง คู่นะครับ แม่หัวโล้นโบดนะครับผม ลูกกะตัวเมียนะครับผม โบดๆ งามๆ นะครับ ลูกที่ใดล่ะพ่อนี่ ลูกแรกครับ ลูกแรก ลูกแรกนะครับผม นะครับ ยัง 57 บอก เอาครับ 57 หลายปานใดพ่อคู่นี่ 57 57 57,000 นะครับผม เอาเลย เอานะครับ ผู้ใดเบิ่งคลิปแล้วให้ฟ้าวมา แต่เพิ่นยังบ่ได้ขายในตลาดนะครับผม เออ นี่มา ตัวนี้งามนะครับ ลูกจักเดือนแล้วพ่อนี่ ลูกได้ 3 เดือนละ 3 เดือนนะครับ สำหรับผู้มักงัวขาวโบดนะครับผม โบด โบดแท้ ห้าเท่าใดก็พ่อ เออ 57 57 นะครับผม แม่สมอีกไป ห้องห้า เออ แม่สมอีกไป ยังบ่ได้ผสมนะครับ ยัง ป๊าด พี่น้อง แม่ก็โบดดี ลูกก็โบดดีนะครับผม มื้อนี้นะครับ เอาโคมที่สองของเพิ่นนะครับผม เอาใส่อีกโคมหนึ่งดิ โคมของเตี้ยโคมนี่ เอา นี่ นะครับผม เบิ่งเด้อ โคมนี่ก็ 57 เดือนโคม โคมนี่ก็ 57 นะครับ ลูกคู่นะครับ เป็นงัวแดงนะครับ 57 ลูกคู่งัวแดง 57 นะครับ เอาเดี๋ยวถ้าพ่อเพิ่นคุยโทรศัพท์ก่อน เดี๋ยวขอเบอร์โทรนะครับผม เอานะครับ สองคู่แล้วนะครับ อันนี้แม่ลูกคู่นะครับผม เอาเบิ่งอีกโคมหนึ่งอยู่ทางพุ้นนะครับผม เอานะครับ ฝากเบอร์โทรนะครับคุณพ่อ เบอร์โทรเดี๋ยวหลานชายทางตรงนี้ ทางไหนล่ะครับพ่อ จำบ่ได้ มันไปบอกเขาเจ้า อ๋อ งัวอยู่บ้านไหนก็พ่อ อยู่สารคาม อยู่สารคาม บ้านหยังพ่อ อยู่บ้านเอียด บ้านเอียด บ้านหันแหม บ้านเอียด บ้านหันนะครับผม ตำบลขวาว พ่อหยังก็ครับ พ่อตื้อ อันนี้ก็พ่อ ตื้อ พ่อตื้อนะครับผม บ้านเอียดนะครับ มหาสารคามเด้อพี่น้องนะครับผม เอาโคมโบดนี่นะครับ พ่อเพิ่นจำเบอร์โทรบ่ได้นะครับผม เอาครับ ขอบคุณหลายๆ ครับพ่อ ครับผม นะครับ เออ นี่เลย เอานะครับ ใส่ครับหลานไส้ เอาน้องมาบอกเบอร์โทรนะครับผม เอาสำหรับผู้อยากได้โคมนี่ผมมักอยู่นะครับ โคมโบดจังซี่นะครับ เอาหัวโล้นจังซี่หายากนะครับ ห้ากว่าพร้อมได้ลูกตัวเมียนะครับ เบอร์โทรเบอร์ใดก่อนน้อง 093 ครับ 093 346 ครับ 346 8368 ครับ 8368 ครับผม นะครับผม เอาขอบคุณหลายๆ ครับผม สำหรับผู้มักนะครับ แม่โบดเข้มๆ นะพี่น้อง เอาโคมนี่ผมมักนะครับ พ่อเอา สำหรับผู้มักเล่นงัวโบดห้ากว่าได้แม่ลูกนะครับ เอานะครับ มักนำอีหลีนะครับ โคมนี่นะครับผม ถืกอาหารดีๆ จักหน่อยนะครับผม อ้วนใหญ่หนาแน่นอนนะครับ น้ำเลี้ยงนะครับ น้ำเลี้ยงถึงจักหน่อย ผมว่าสุดยอดนะครับ แม่โบดนี่ แม่นครับ หัวโล้นงาม เอาครับ ขอบคุณหลายๆ ครับพ่อ นะครับผม เอาสำหรับผู้มักสู้นะครับ อันนี้เบิ่งของ ของแท้นี่ว่ามัน อาจจะมาแล้วพ่อ แม่สาวน้อยนี่ เรียกว่าจบ 7,000 ละ 57 เอา 27 27 เอา 27 ราคาฮ้องนะครับ 27 แม่ลูก 50 ห้าเท่าไหร่ก่อน 57 57 ละ 57 แม่ลูกนะครับ เจ็ดเบิดต้นเลย เอาเบอร์โทรเบอร์ใดก็พ่อ เบอร์โทร 096 096 318 318 7726 7726 นะครับ ใช่ เอาครับ เอาพ่อชาย พ่อชายอำเภอ กุดชุม กุดชุม อำเภอกุดชุมนะครับ เอาครับ ขอบคุณหลายๆ ครับพ่อ นะครับ พ่อชายนะครับ อำเภอกุดชุมนะครับ เอาแม่น้อยนะครับ 21,000 ได้มาอีกตัวครับมื้อนี้ สองตัวนะครับ 21,000 บ่ครับนี่ ขายแม่ไปแล้วเหลือแต่ลูกเนาะ จักเดือนละลูกกัน 4 เดือนนะครับผม อ่ะ แม่ใหญ่นี่เด้ แม่ใหญ่ 43 43,000 ท้องว่าง ครับผม เอา 43,000 ท้องว่างนะครับ ตัวนี้นะครับ เอาฝากเบอร์โทรจักหน่อยนะครับผม 91 091 057 057 7320 ครับ 7320 เอาครับ พ่อน้อย ครับ นะครับ สารคาม เอาครับ ขอบคุณหลายๆ ครับผม เอาพ่อน้อยสารคามนะครับผม เอาผมเห็นแม่สาวงามๆ นะครับพี่น้องนะครับผม อ่ะ ย่างใกล้จักหน่อยนะครับ เอาจักบาทเนาะครับ แม่สาวนี่ แม่สาวนี่ว่า 69,000 นะครับ ผสมมาไปครับผม ใส่พ่อใดมาครับผม ขอเบิ่งใบนะครับ เอานะครับ SR 008 นาเดชน์นะครับ ของกามปูนะครับผม นะครับ ผลงานของนาเดชน์ก็เริ่มทยอยออกมา เดี๋ยวพาไปเบิ่งผลงานเพิ่นนะครับ มื้อรุ่นมื้อใดว่างนะครับผม ผสมวันที่ 8 พฤษภา 2563 นะครับผม เอานะครับ กับจักเดือนอ่ะ พฤษภานับมา 4 เดือนนะครับผม เอากระทบท้องแรก เปิดไว้เท่าไหร่ก็ครับ 69 นะครับ ส่วนสูง 145 ได้นะครับ แม่นี่นะครับ เอานะครับ เนื้อหนัง หนังหนาดีนะครับ เอาแข้งขาบ่มีตำหนิเนาะ บ่มีครับ เอามาตัวเดียวบ่มื้อนี้ นี่ตัวนึง เอาอีกตัวหนึ่งนะครับผม เดี๋ยวเบิ่งอีกตัวหนึ่ง งัวอยู่อำเภอใดครับนี่ อยู่ชื่นชมครับ อำเภอชื่นชม จังหวัดมหาสารคามนะครับผม เชื่องดีเนาะ ครับ เชื่องดีนะครับ ตัวนี้จับใบได้นะครับผม เอานี่นะครับผม ราคาฮ้องเพิ่นนะครับ ตัวท้องได้แล้วนะครับพี่น้อง อายุ 4 เดือนนะครับ เอาตัวแม่สาวน้อยนี่ หัวโล้น 69 คือกัน 69 คือกัน ครับ โล้นธรรมชาติมาครับตัวนี้ โล้นธรรมชาติ โล้นธรรมชาตินะครับผม แม่เป็นเล่ 69,000 นะครับ แม่ติดเลือดเล่นะครับ ติดเลือดเล่ไม่นิดนึงนะพี่น้อง แต่หนอกบ่ขึ้นนะครับ เอาเบิ่งความแตกต่างนะครับ นี่ครับพี่น้อง หนอกเราบ่มีคือยังเป็นพวกบราห์มันนะครับผม แต่ว่าก็ได้เลือดบราห์มันมา ได้เนื้อชาโลเล่ส์นะครับผม เอาใส่อีกรุ่นหนึ่งเนาะนะครับ เอาใส่บราห์มันอีกรุ่นหนึ่ง พ่อร้อยนี่รับรองนะครับ แต่หนอกขึ้นแน่นอน เอาหนอกขึ้นแน่นอน เบิ่งแข้งขานะครับผม เอาสำหรับกระแสงัวเนื้อมาแรงนะครับผม ตัวใดให้เนื้อหลาย โครงดูกใหญ่ อัดเนื้อได้หลาย เลี้ยงขุนได้นะครับ เหมาะเป็นเอกลักษณ์นะครับผม เปิดเท่าไหร่ก็ครับ 69 69 นะครับผม เอาเดี๋ยวขอเบอร์โทรนำเพิ่น มื้อนี้สองตัวงัวทางชื่นชมสารคามนะครับ เบอร์ 080 408 408 9763 9763 นะครับผม นะครับ คุณพี่หยังก่อนครับ พี่ครับ ชื่อพี่นะครับผม พี่สุพี่ ครับ นะครับ ขอบคุณหลายครับพี่ ครับ นะครับผม งัวถือว่าหลายครับมื้อนี้นะครับ เดี๋ยวพาไปเบิ่งนะครับ ที่เด็ดท้ายคลิปนะครับผม หลายท่านว่า เอ้า เบิ่งงัวเราไปเบิ่งผู้สาวงามๆขายงัวจังหน่อยนะครับ ท้ายคลิป เอานะครับ ท้ายคลิปมาเบิ่งงัวงามนะครับผม เอามาหุมนี่ หุมเบิ่งงัว หุมเบิ่งผู้สาวก่อน เอานะครับผม เอาเบิ่งงัวงามห้อยติ๊กนะครับผม เอานะครับ ท้ายคลิปนะครับ ปิดท้ายหลายท่านนะครับ สอบถามมานะครับผม มื้อนี้บ่เห็นห้อยติ๊กนะครับ ท้ายคลิปนะครับ มาเบิ่งจังหน่อยนะครับ เพิ่นเขาก็มานะครับ เอาเป็นสาวเป็นนางตื่นสายนะครับมื้อนี้นะครับผม เอาฝนตกห้ำบ่ครับ เอาผมนึกว่าตื่นสายนะครับผม เอานะครับ หลายปานใดแล้วครับห้อย แม่ลูก 140,000 นะครับ ลูกพ่อใดครับ ลูกสติงเล่ สติงเล่ 201 นะครับผม ลูกที่ไหนครับผมเนี่ย ลูกแรกครับ แม่วัดส่วนสูงมาได้ประมาณเท่าไหร่ครับ 155 นะครับผม ส่วนสูงนะครับ ประมาณ 155 นะครับ แม่ท้องแล้วปะครับ เอาครับ จักเดือนแล้ว เท่าไหร่ครับ เดือนกว่า ใส่พ่อใดมา YZ 116 นะครับ เอาครับ YZ 16 ของวิไลฟาร์ม ของโชคเนรมิต เอาผมนี่ก็ไปแล้วครับ หลายฟาร์มแล้วมันอยู่ใกล้กันนะครับ เอานะครับผม เอาโชคเนรมิตฟาร์มของเสียตู่เพิ่นนะครับผม เอา YZ นะครับ ลูกจักเดือนแล้ว 4 เดือนนะครับ ตัวไหนก็ลูกนี่ สติงเล่จักเดือน 4 เดือน ใบหลอดมีบ่ มีครบเบิดทุกแนวนะครับผม เอาครับ คือบ่เฮ็ดเขาให้เพิ่นได้นี่ สิเฮ็ดให้อยู่เนาะ ผู้ใดจอง ผู้ใดจองเฮ็ดเขาให้ฟรีนะครับ ผู้ใดจองเฮ็ดเขาให้ฟรีนะครับผม เอานะครับ งัวอยู่บ้านแคนใหญ่นะครับ อำเภอเมืองร้อยเอ็ดนะครับผม ฝากเบอร์โทรหนะครับผม รับประกันตำหนิทุกอย่างค่ะ ประกันตำหนิทุกอย่าง ส่งฟรี ส่งฟรี รับเองลดได้ 10,000 รับเองลดได้ 10,000 นะครับ ฝากอีสานส่งฟรี ฮ้องไว้เท่าไหร่ก่อนครับ 140,000 ค่ะ 140,000 นะครับ เอานะครับ เอาเบอร์โทรเบอร์ใดก่อนครับผม 3 ค่ะ 063 635 2324 นะครับผม เอามื้อนี้คนก็งาม งัวก็งามครับพี่น้อง นะครับผม อันไหนก่อนครับ เอาขอบคุณหลายๆครับผม เอามักกะจังติดต่อเบิ่งนะครับ พี่น้อง งัวห้อยติ๊กเพิ่นนะครับ อยู่อำเภอเมืองร้อยเอ็ดนะครับผม ฉายาเพิ่นว่าไง เจ๊ติ๊กคนสวย เจ๊ติ๊กคนสวยนะครับ เอาขอบคุณหลายๆครับผม นะครับผม ไฟมึงเสร็จเลย มื้อนี้นะครับผม งัวงามหลายนะครับผม เอาได้ก็ถ่ายคลิปแล้วนะครับ ก็อย่าลืมฝากกดไลค์กดแชร์ด้วยนะครับพี่น้อง มื้อนี้อยู่อำเภอเมืองร้อยเอ็ดนะครับผม เสาร์วันเสาร์นะครับ ผู้ใดมาตลาดก็มาแต่เช้าๆจังหน่อยนะครับผม มื้อนี้นะบรรยากาศถือว่าคึกคักนะครับผม เอาในห้อยก็มีแต่ผู้งามๆนะครับผม เอางัวก็งาม คนก็งามนะครับ อันนี้ก็งัวงามนะครับ เอานะครับ สาวจูงงัวเพิ่นก็มีแต่ผู้งามๆนะครับผม เอาท้ายคลิปแล้วนะครับผม จังใดก็มื้อนี้ก็เอาไว้ส่ำนี้ก่อนนะครับ สำหรับโซนงัวงามนะครับผม อย่าลืมฝากกดไลค์กดแชร์ด้วยเด้อครับพี่น้องนะครับ ช่องลูกข้าวเหนียวเสี่ยวอีสาน มื้อนี้พาพี่พาน้องมาเบิ่งบรรยากาศนะครับ ราคาก็ว่ากันที่กระเป๋าเด้อพี่น้องนะครับ ราคางัวนะครับ การซื้อขายนะครับ เอาความพอใจแล้วก็กระเป๋าเงินที่มีนะครับผม ผู้งบน้อยก็เล่นตามน้อย งบหลายก็คิดว่าอยากเล่นพันธุกรรม อยากเล่นโครงสร้างที่ใหญ่ๆ เอาไว้ถ้าพัฒนานะครับ ก็หยิบลองไปพัฒนาเบิ่งนะครับ ทั้งนี้ทั้งนั้นก็การซื้อขายก็อย่าลืมต่อรองราคาดีๆเด้อครับพี่น้องนะครับผม แล้วก็เรื่องรายละเอียดการรับประกัน พูดคุยกันให้ชัดเจนนะครับผม ก่อนซื้อขายนะครับผม เข้ามาซื้อในตลาด บางเทื่อเฮาซื้อแบบฟ้าวๆเร็วๆนะครับ อยากให้มีสติแล้วก็ใจเย็นๆนะครับ บ่ต้องฟ้าวนะครับผม ผู้เพิ่นอยากขายให้เพิ่นขายอยู่แล้วนะครับผม ผู้ซื้อก็บ่ต้องฟ้าวนะครับผม ยิ่งเฮารีบนะครับ เฮาก็จะยิ่งบ่รอบคอบนะครับผม หลายๆอย่างนะครับผม การซื้อขายบ่ว่าสิอยู่ตลาดหรืออยู่ในคอกก็ตามนะครับผม ไปฮอดคอกเฮา คันว่าเพิ่นรับประกัน คันมีเวลาก็เอิ้นหมอมาตรวจให้เรียบร้อยเด้อพี่น้องนะครับผม เพื่อความสบายใจกันทั้งสองฝ่ายนะครับผม เอา สำหรับคลิปนี้ก็จากลาพี่น้องไปส่ำนี้ก่อนนะครับผม เอา นะครับผม คลิปต่อไปสิพาพี่น้องไปเบิ่งอยู่ทางใด ก็อย่าลืมนะครับผม ติดตามกันเรื่อยๆนะครับ มื้ออื่นบ่แน่นะครับผม อาจจะไปตลาดนายมนาเยียนะครับผม ผมบ่แน่ใจว่าเปิดบ่นะครับผม เดี๋ยวสิพาพี่พาน้องไปเบิ่งนะครับผม คันตลาดเพิ่นเปิด พี่น้องทางพุ้นก็อย่าลืมไปทักทายกันเด้อครับพี่น้อง มื้ออื่นเสาร์วันอาทิตย์นะครับผม นายมนาเยีย ผมบ่แน่ใจว่าเปิดบ่นะครับ เอา สำหรับคลิปนี้ก็จากลาไปส่ำนี้ก่อนครับผม สวัสดีครับ บ่เป็นหยัง บ่อยากมันเหยียบหินก็